শিল্পী সৌগতগৈ আমার বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি, লোক সংস্কৃতি, তাপন নৃত্য খুব সুনা করে দেখুইলা। এ নাচা এহান বাগা দিয়াছেগো আমার ভরলুতমা যে রাসধারীগো, দক্ষিণ মণ্ডল শ্রী শ্রী জগন্নাথ জিউর মন্দিরর ডাঙরিয়া রাসধারীগো, নৃত্যগুরু শ্রদ্ধেয়া শ্রীমতী মাধবী চক্রবর্তী গিথানক, লগে মৃদঙ্গ বারিল লক্ষ্মীনারায়ণ সিংহ গিরক, বারো শিল্পী এতা হাবিরে হৃদির কন্নুঙেত্ত আবকসা থাকাত, এহাত তুলদেশী সংস্কৃতি প্রিয় ডাঙরিয়া বুজন গিরি গিথানি হাবি আপামর জনসাধারণর পক্ষত্ত শিল্পী বারো নৃত্য গুরু বারো মৃদঙ্গ বাদক হাবিরে হৃদি ঔপা থাকাত। তাঙর নাচা এহান দেখিয়া মুগ্ধ ইয়া, হারৌ ইয়া, বিষ্ণুপ্রিয়া মণিপুরী কলা ভবনর ডাঙরিয়া সভামাপু জয়কুমার সিংহ গিরকে 500 টাকা, সহ সম্পাদক মনোজ সিংহ গিরকে 100 টাকা, মমতা সিংহ গিথানকে 100 টাকা, নিশিকান্ত সিংহ, Socio Cultural Society of Bishnupriya মণিপুরীর পক্ষত্ত 100 টাকা, ডাঙরিয়া রত্না সিনহা গিথানক আগরতলাত্ত 100 টাকা দিয়া পুরস্কৃত করলা। মি ইমাঠারানি মাধবী চক্রবর্তী গিথানকরে মঞ্চগত আহিয়া তানুর পুরস্কার নেনার কাজে মি হেইচা করুরি, হাবিয়ে আততালি দিয়া অভিনন্দিত করবা। হবা আছে আসরগো। হ্যাঁ? আসরগো হবা আছে। গিরিগিথানি, এবার অ্যাট্রাকশন আনিলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী যেহান লোকনৃত্যহান, হোলির নাচা, হোলি নৃত্য, হোলি নৃত্য পরিবেশন করতে দেবীছড়াত্ত আইসি নৃত্যকলা একাডেমির শিল্পী গোষ্ঠী। এ হোলি নাচাহাত নৃত্যকলা একাডেমির শিল্পী আসিতা, যেতা মিহেসি এতার নাঙ অমৃত, সুজিত, নীলমণি, মনোজ, রিপন, অবিনাশ, ভিক্টর, প্রভাকর, চিরঞ্জিত, বীরজিৎ বারো শিমুল। হাবিয়ে সাদে ধর, মি অ্যাপ্রুভেল দিলে তোর ওর আইব, আইব, সাদে ধরিয়া থাকবে। মি অ্যাপ্রুভেল দিলে রে, আনে হ্যান্ড ধর। না, শেষ। মি অ্যাপ্রুভেল দিলে দিত, যাও। মরে না। খানিক পরে মঞ্চসজ্জা চলিছে, মাইক্রোফোন সেট করানিকা, তারপরে হোলির নাচা নাইতাই। বাকি শিল্পী যেতা আছি আজিকার অনুষ্ঠানহাত অংশগ্রহণ করতাই, অনেকে নাং লেখিছি, অনেকে এপাও না লেখিছি। হালালিত্ত শিল্পী আইছি বুলে শুনলাম, কিন্তু এক নাম এপাগর নথিভুক্ত নাইছে। হান্তে কোনো শিল্পী যদি এক আহে থারাই, ও তাইলে তরা করে এক রিপোর্টিং করি অনুষ্ঠানে অংশগ্রহণ করুয়ানি আমারতা সুবিধা অইতই তাইলে। যেতা যেতা শিল্পী আছো, শিল্পীর নাঙতা লিপিবদ্ধ করানি, শরৎ কুমার সিংহ আছে, তারাং গিয়া নাংহানি লিপিবদ্ধ করে দিক। মঞ্চগত এবার আইতারা দেবীছড়া নৃত্যকলা একাডেমির শিল্পীবৃন্দ হোলি নৃত্য দেখুইতারা। মঞ্চগত ডাহুরি হোলি নৃত্য পরিবেশন করানির কাজে অমৃত সিংহ, সুজিত সিংহ, নীলমণি সিংহ, মনোজ সিংহ, রিপন সিংহ, অবিনাশ সিংহ, ভিক্টর সিংহ, প্রভাকর সিংহ, চিরঞ্জিত সিংহ, বীরজিৎ সিংহ, বারো শিমুল সিংহ। হাবিয়ে জোরে হাততালি আহান দিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর লোক সংস্কৃতির অঙ্গ আগে হোলি নৃত্য এবং পরিবেশন করতাই দেবীছড়ার দলহান। চৈতন্য বাবু, সঙ্গ। ও রাস্তা সাকুলে দরগো। কিতা কুম্পেই দরগো? হ্যাঁ। কি কুম্পেই কররগো? মি হালালিগো। না, না, কুংগত কররগো, কোন দুর্গ? ভিডিও কররগো? হ্যাঁ, হ্যাঁ, ভিডিও করিল। মোবাইল চার্জ দেনা জাগা নেই হইলা, তে মরে গেল। মোটাও লমো বলি আমি। চমৎকার হোলি নাচাহান দেখলাং। দেবীছড়ার শিল্পীয়ে আমারে মন্ত্রমুগ্ধ করিয়া থইলা এসুহান। তাঙর হোলি নাচাহান দেখিয়া আরো ইয়া নীলকান্ত সিংহ গিরক দেবীছড়া 100 টাকা পুরস্কার দিল। বড়লুতমা বিষ্ণুপ্রিয়া মণিপুরী কলা ভবনর সভামাপু জয় কুমার সিংহ গিরক 200 টাকা দিয়ে পুরস্কৃত করল। আংনা মমতা সিংহ গিথানকে 100 টাকা দিয়া পুরস্কৃত করল। গিরিগিথানি, গেলগা মাঝির আগর মারি অহান, এ হোলি এর নেতৃত্ব দিলতা আমার নীলু গিরক আগরতলা শহরে। এমন ভাবে তা হোলি অহান করল, দেখানির মতো চমৎকার হোলিহান করল আগরতলা শহরে এবং মঞ্চে। এমন ভাবে তা পোশাকে সজ্জিত ইয়া করতালহান ধরিয়া তা যেভাবে করল, অহান আসলে মি কমই দেখিছু। হ্যাঁ, কাজেই তাও আরাক ওজা আগো হোলি এবং আরো বিভিন্ন দিক দিয়া, হ্যাঁ, তারে আমি থাকাত জানুয়ারাং এবং আজিকার যে মি কিয়ান মাত্র আমার গাঙেতই করলাহান, মোর গাঙেতই। মি হাব্বিরে ধন্যবাদ জানুরি, তাঙর অতি সুন্দর মতো বেতাল তেতাল না করিয়া তাঙি যেসারে করলা, মি জবর নিজেরে নিজে কৃতজ্ঞতা প্রকাশ করুরি। অশেষ ধন্যবাদ হাবিরে, হ্যাঁ, জবর খুশি ইলাম। এবং তোমার প্রাপ্য যেটা, ওটা তোমার ব্যাংক অ্যাকাউন্টে গিয়া, যার যার ঘরে গিয়া পৌঁছতইগা। চিন্তা না করিও, হুদ্দা তাঙি নাবে, হাবি শিল্পীর কথাহান মি মাতুরি দেহে। চিন্তা না করিও, খুব সুন্দর, সহজভাবে ইয়া যারগা, কথারই নম। এবাকা যে দেবীছড়াত্ত হোলি নাচাহান দেখিয়া আমি জবর হারৌ ইলাং। এই হোলি নাচাহান দেখিয়া জবর হারৌ ইয়া নুংসি পেয়া শিলচরেত্ত আছে সংস্কৃতি প্রিয় সমাজসেবী ডাঙরিয়া দিলীপ সিংহ গিরকে 500 টাকা দিয়ে পুরস্কৃত করলো। হাবিয়ে হলিয়ার কাজে জোরে আতালি দিয়া দিক। আমার বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতির ঐতিহ্যহান এই হোলি নৃত্য এহান। এহান দেবীছড়া শিল্পীয়ে চমৎকারভাবে দেখুইলা। আমি দেবীছড়ার শিল্পী এতা যেতা হোলিহাত অংশগ্রহণ করলা, হাবিরে Socio Cultural Society of Bishnupriya Manipuri সংস্থার পক্ষত্ত বারো এহাত তুলে দিছি সংস্কৃতি প্রিয় আমার আপামর জনসাধারণর পক্ষত্ত তাঙরে হৃদি ঔপা থাকাত বারানংসি অভিনন্দন জানুয়ারাং। গিরিগিথানি, এবাকা মঞ্চগত মি আমন্ত্রণ জানাউরি কৃষ্ণ নাচাহান যেতাঙাই, কৃষ্ণ নাচাহান পরিবেশন করতইগ মালবিকা সিনহা হালাহালিত্ত। এই কৃষ্ণ নাচাহাত এলা দিতইগ ডাঙরিয়া অজা শ্রীমতী মমতা শর্মা গিথানক। লগে মৃদঙ্গ বাজিতই ডাঙরিয়া সমাজ নিংপা সংস্কৃতি প্রেমী বিদ্যাধন সিংহ গিরক। তানুরে মঞ্চগত আহানির কা মি হেইচা করুরি। হালাহালিত্ত ডাঙরিয়া সমাজ নিংপা সংস্কৃতি প্রিয় মৃদঙ্গ বাদক ডাঙরিয়া বিদ্যাধন সিংহ গিরক। এলা দিতই অজা শ্রীমতী মমতা শর্মা গিথানক, কৃষ্ণ নাচাহান দিতই মালবিকা সিনহা হালাহালি। তানুর কাজে হাবিয়ে দিলে জোরে আতালিয়ান। ভগবান সচ্চিদানন্দ পরমেশ্বর ভগবান শ্রীকৃষ্ণ, কৃষ্ণ নাচাহান এবাকা আমি উপভোগ করতাই, পরিবেশন করতাই ললিত কলা সমিতি হালাহালির শিল্পী মালবিকা সিনহা, লগে অজা এলা দিতৈগ মমতা শর্মা, মৃদঙ্গে ডাঙরিয়া বিদ্যাধন সিংহ গিরক। আজিকার আসরগত পুলদি আছি দর্শক শ্রোতা মণ্ডলী হাবিরে মি সাচারাঙে হমা কাতরুরি এবং ক্ষমা প্রার্থনা করুরি এই কারণে দীর্ঘ 15 বছর ধরে আমি এ ডাক বারানি এত দূরে আসবো বিভিন্ন শারীরিক অসুস্থতার কারণে। তা আমার ডাক এতাতে আত খেই করিয়া বারানিতা থকইয়া দীর্ঘদিন আত এহান বইয়া থানার কারণে দাঁতর পূর্ণ ক্ষেত করতে গিয়া মোটা অবশ্যই ভুল অইতই এবং আতহান বহু বলকা থাকলে এ ত্রুটিটা মার্জনা করিয়া ওরে ক্ষমা করে দিবা। আমি ললিত কলা হালাহালি সোসাইটির পক্ষত্ত উরি কৃষ্ণ নৃত্য আহান পরিবেশন করতাঙাই। তে এহাত মাঝে বারে বারে আমি ক্ষমা প্রার্থনা করুরাং এই কারণে মোর ব্যক্তিগত ত্রুটি এতা ক্ষমা করে দিবাং দর্শক মণ্ডলী। হাবিরে মি সাচারাঙে। यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजेमहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम्। धर्मसंस्थापनार्थाय গিন, গিন, না। রাধার প্রেমর য়ারি মাতানি নারুরি, অন্তরে জ্বলিয়া থাউরি। রাধার প্রেমর য়ারি মাতানি নারুরি, অন্তরে জ্বলিয়া থাউরি। রাধা মোরতা ধ্যান, রাধা মোরতা প্রাণ, রাধা মোরতা অঙ্গের আধার, রাধা মোরতা অঙ্গের আধার। রাধা প্রেমর য়ারি মাতানি নারুরি, অন্তরে জ্বলিয়া থাউরি। রাধা প্রেমর য়ারি মাতানি নারুরি, অন্তরে জ্বলিয়া থাউরি। রাধার নাঙহান নাইলে কিসাদে দতমি। রাধার নাঙহান নাইলে কিসাদে দতমি। রাধা বল্লভের নাঙহান, রাধা বল্লভের নাঙহান। অন্তরেতে রাধা, বারাদেতে রাধা, অন্তরেতে রাধা, বারাদেতে রাধা, রাধা মোর অঙ্গের আধার। রাধার নাঙহান নাইলে কিসাদে ধরতমি। রাধার নাঙহান নাইলে কিসাদে ধরতমি। রাধা বল্লভের নাঙহান, রাধা বল্লভের নাঙহান। রাধা প্রেমর য়ারি মাতানি নারুরি, অন্তরে জ্বলিয়া থাউরি। রুনু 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 বাজত। এ রুনু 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 রুনু। সঙ্গিনী, গান করত সঙ্গিনী, রুনু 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 বাজত। মকরন্দ লুবে, মকরন্দ লুবে, মধু পয়াসে গুনগুন, ভ্রমর গুনগুনি গুন গুন সরে মকরন্দ লুবে। অলিরাজ মত হয়ে, অলিরাজ মত হয়ে, গুন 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 সরে ভ্রমর গুন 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 সরে মকরন্দ লুবে। অলিরাজ মত হয়ে, অলিরাজ মত হয়ে, গুন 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 সরে ভ্রমর গুন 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 সরে মকরন্দ লুবে। কিবা ঝন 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 পদ যুগে নপুর বাজায়, কিবা ঝন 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 পদ যুগে নপুর বাজায়। ঘনে ঘনে কলরব মদন জাগায়, ঘনে ঘনে কলরব মদন জাগায়, ঘনে ঘনে কলরব মদন জাগায়, ঘনে ঘনে কলরব মদন জাগায়। ঝন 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 ন ন ন ন ন ন, ঝন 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 ন ন ন ন ন ন, ঝন ন ন ন ন ন ন, নপুর বাজায় কিবা ঝন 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 পদ। ঝন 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 ন ন ন ন, শ্রীচরণে নপুর করয়ে বাজন, ঝন ঝন ঝন। ঝন ঝন ঝন, ঝন ন ন ন ন, ঝন ঝন ঝন, ঝন ন ন ন ন, শ্রীচরণে নপুর করয়ে বাজন, ঝন ঝন ঝন। রাঙা চরণে সোনারি নপুর, রাঙা চরণে সোনারি নপুর, কাকায় ধরে মুরলী ধারি, কাকায় ধরে মুরলী ধারি, ঝন ঝন ঝন। ঝন ন ন ন ন, শ্রীচরণে নপুর করয়ে বাজন, ঝন ঝন ঝন। রাঙা চরণে সোনারি নপুর, রাঙা চরণে সোনারি নপুর, বাঁকায় ধরে মুরলী ধারি, বাঁকায় ধরে মুরলী ধারি, ঝন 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 ন ন ন ন, শ্রীচরণে নপুর করয়ে বাজন, ঝন ঝন ঝন। দিলীপ বহেছে।